นี่พามาเบิ่งป่าอ้อยป่านี่พี่น้อง พุ้นน่ะ กำลังสิงามเด้นี่ก็ได้ แต่ว่าทางพุ้นน่ะสูงท่วมคนนะพี่น้อง ทางพุ้น ทางพี้ก็กำลังสิงาม คันฝนตกมานี่ โอ้ย คือสิงามคักเนาะ ฝนตกมานี่ นี่พี่น้อง เรากำลังปลูกใหม่กัน แล้วว่าบ่ต้องปลูกพร้อมกันว่าซั่น คอยตัดไปทีละหม่องละหม่องว่าซั่น เราว่า หม่องปลูกใหม่ก็มีพี่น้อง เบิ่งดู พุ้น ปลูกกันละกอละกออยู่นี่ สองกอก็มี สองหน่อก็มี นี่ก็ได้ อันนี้มันพันธุ์เหลือง นี่พันธุ์เหลืองพี่น้อง หัวมันแก้ว ทางอีสานเขาเอิ้นหัวมันแก้วเนาะ พุ้นน่ะ กำลังงามเด้พี่น้อง ทางนี้ก็ได้ ลาวก็ว่าสิปลูกเพิ่มอีกอยู่ ปลูกเพิ่มอีกจักหน่อย ลาวว่า แล้วก็มาใส่ฝุ่น ใส่ฝุ่นใส่ปุ๋ยเลยพี่น้อง ทางนี้ก็ได้ ทางนั้นก็ต้องสิได้เฮ็ดอันเอาฮั้วเฮ็ดหยังเฮ็ดคางให้ตั๊ว เพิ่นว่ามันสูงเด้ อ้อยอันพันธุ์นี่ มันสูง แล้วมันก็สิโล่มลง อุ้ย คันใหญ่กว่านี้ก็มา เข้ามาบ่ได้ดอกพี่น้อง มันสิบาด คันใหญ่กว่านี้ กำลังงามพี่น้อง ทางนี้ถ้าฝนตกมานี่ โอ้ย คือสิงามแล้ว คันฝนตกมานี่ ถ้าแต่ฝนน่ะพี่น้อง หดน้ำไว้ อันนี้ก็เป็นป่าข่าครับพี่น้อง อ้าว มีต้นอันถั่วแฮ ต้นนี้ต้นถั่วแฮ พุ้น อันนั้นแม่นหน่อไม้ไผ่หวาน ฮั้วก็ก่อ ฮั้วก็แล้วพี่น้อง ฮั้วก็ได้ น้องมาก่อให้ น้องชาย น้องชายมาก่อให้พี่น้อง อันนี้ก็หน่อไม้ไผ่หวานค่ะ ต้ม 5 นาที โอ้ย หวานพี่น้อง หน่อไม้ไผ่หวานของแท้เลยค่ะ หวานอีหลีค่ะพี่น้อง ลวกเบิดตาเดียวนี่ อันน้ำเดือดบุบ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  โอ้ย 5 นาทีเท่านั้นแหละพี่น้อง เอาขึ้น กับป่นกับแจ่ว กินกับแจ่วก็แซ่บเด้ พุ้นน่ะ ข่าก็บ่แม่นยามฝนเนาะพี่น้องเนาะ แม่นยามฝนก็ได้ส่ำนี้ ข่าก็ได้ เอ้า อันนี้บ่แม่นเกิดใหม่ติพี่น้อง ข่า โอ้ เกิดใหม่ตัวนี้ โอ้ เกิดใหม่ก็มี พุ้นน่ะ ข่า อันนี้มันข่าแดง ข่าแดง ข่าแดงเนาะพี่น้อง ข่าแดงอันนี้ ข่าแดงก็ โอ้ย งามอัศจรรย์พุ้นน่ะ คันมีก็บ่อยากดอกพี่น้อง บ่มีอยาก อยากหา มันได้หาซื้อน่ะ โอ้ย แต่แม่นแซ่บหลาย ได้ซื้อ ไปซื้อนำตลาด คันมีแล้วก็บ่ค่อยกินดอก คันมีก็ได้ ยังคือกัน คันมีบ่ว่าอันใดเนาะ นี่ หม่องนี้ก็สิปลูกเบิดเด้พี่น้องลาวนี่ ลาวก็ว่าลาวสิค่อยย้ายมา ซ้ำลูกบ่ทันได้เฮ็ดอิหยัง ก็สิปลูกอ้อยไว้ล่ะพี่น้อง ยามใดลูกสิเฮ็ดสิหยังก็จั่งค่อยเอาออกให้เขาตั๊ว บ่ยากดอกพี่น้อง บ่หลายกอดอก ป่นออก ป่นออกเบิดตาเดียว มันลูกสิเฮ็ดอิหยังขึ้นอีกวะ มันเขาบ่เฮ็ดหยังอีกก็สิอาศัยปลูกอ้อย เรียกขายไปจั่งซี้ล่ะพี่น้อง คันลูกเขาบ่ทันได้เฮ็ดหม่องสิเฮ็ดหยังวะ คันลูกเฮ็ดหยังก็สิได้เอาออก เดี๋ยวนี้ลูกบ่ทันได้เฮ็ดอิหยัง ลูกก็บอกมาปลูกโลดว่าซั่น รอบนี้ล่ะพี่น้อง นี่สิขยายไป นี่ ขยายไปมันเต็มเลยค่ะนี่ ก็ได้หลายกอเติบอยู่นี่ นี่พี่น้องนี่ สิได้บ่ 40 กออยู่ติ เบิ่งทรง เว็นก็ตกดินแล้ว ฝนตกมานี่ โอ้ย คือสิงามคักพี่น้อง ป๊าด เบิ่งบักยมดู ป๊าด บ่เบิ่งจักเทื่อ บักยมคือดกแท้ ใส่ละ พุ้นนา พุ้นทางเทิงพุ้นก็ป๊าด มึงดู อุ้ย บ่เห็น บ่เห็น ใบไม้บังพุ้นน่ะ อันนี้มันบ่บัง ค่อยเห็นคักนี่พุ้นน่ะ ยมไหม มันสุกไปหึ โอ้ย ส้ม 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 ส้มคัก เบิ่งดู บักยมเป็นฮอดลูกกบ เบิ่งดู ว้า ดกคักหลาย เป็นฮอดลูกกบ พี่น้อง เบิ่งดู พี้ พุ้น พุ้น เบิ่งดู พี่น้อง เป็นฮอดลูกกบ ดกคักหลาย เป็นแต่กบปีขึ้นมา พุ้นนะ ป๊าดโธ่ บ่เบิ่งจักเทื่อหลาย พุ้นนะพี่น้อง ดอกคูณ ดอกคูณ พุ้นนะ เดี๋ยวนี้เกิ้งก็ขึ้นแล้วพี่น้อง พุ้นนะ พุ้น เดี๋ยวนี้เกิ้ง มันสิพาไปเบิ่งอ้อยทางนี้พี่น้อง อ้อยทางนี้ขึ้นท่วมหัวแล้วล่ะ สำหรับผู้เตี้ยว่าผู้สูงก็บ่ทันได้ท่วมล่ะ สิพาไปเบิ่งอ้อยทางนี้พี่น้อง อันนี้ก็ต้นส้มป่อยพุ้นนะ ต้นส้มป่อย โอ้ย ยอดงามๆ ซะพุ้นนะ เบิ่งดูพี่น้อง เบิ่งส้มป่อยดูพุ้นนะ โอ้ย พุ้น หนาม หนามเลยสิปักพี่น้อง หนาม เบิ่งเดี๋ยวนี้เกิ้งขึ้นดูพุ้นนะ เดี๋ยวนี้เกิ้ง เดี๋ยวนี้เกิ้งขึ้นจากยอดภูแล้ว ทางนี้ท่วมหัวแล้วพี่น้อง ทางนี้ท่วมหัวแล้ว เอ้า ถามหาอยู่ก็บ่เห็นอยู่ทางพี้ติ ก็เลยไปถามหาอยู่ทางพุ้น ว่ามันอยู่ป่าอ้อยทางพุ้น ผัดอยู่พี้ เดี๋ยวขึ้นเมือสิเก็บบักเขือเคี่ยขึ้นไปตำบักถั่วอยู่ เอิ้นก็บ่ปาก เฮ็ดมุบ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 อยู่ผู้เดียว เฮ็ดอิหยังล่ะบัดนี้ ใบอ้อย โอ้ เอาใบอ้อยออก แกะออก อ้อยนี่มันต้องแกะออกแล้ว อ้อยนี่ โอ้ ฝนตกใส่นี่ก็สิงามเนาะ ฝน ฝนตกนี่เอา ต่ำพุ้นน่ะ พุ้น ต่ำ พุ้น โอ้ย ท่วมหัวแล้วพี่น้อง สำหรับผู้เตี้ยเนาะ ทางพุ้นก็กำลังงาม พุ้นน่ะ เออ โอ้ยแม่ บ่เคยปลูกอ้อยจักเทื่อพี่น้อง นี่แหละครั้งแรก ปลูกก็แม่นปลูกอ้อยอันนี้โลดละว่า อ้อยพันธุ์ดีดน้ำโลด ปลูกก็ได้ บ่แม่นอ้อยขายคือเพิ่นดอกพี่น้อง น้อยๆ ส่ำนี้มันก็บ่เป็นตาปลูกดอก ที่ก็ได้ พุ้น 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 เบิ่งดูพี่น้องพุ้นน่ะ ป๊าด เบิ่งดู ป๊าด บักนาวนี่ พุ้นน่ะพี่น้อง บักนาว พุ้น เก็บซุมื้อซุมื้อ บัดนี้คือสิบ่ได้เก็บดอก เพราะว่ามันแก่ มันก็แก่บ่ทันเนาะ พุ้นน่ะ พุ้น เต็มเลยพี่น้อง มีแต่บักนาว โดนเอาต้องค่อยน้ำหลาย พุ้น นี่พี่น้อง บักนาวก็ได้พุ้นน่ะ อ่ะ ไปแล้วพ่อใหญ่บุญ พุ้น เดี๋ยวนี้เกิ้งก็ขึ้นแล้วพี่น้อง พุ้น มาเอาบรรยากาศยามแลงอยู่ในสวนอ้อยค่ะ พุ้นน่ะ โอ้ย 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 งามอยู่พี่น้อง อ้อยก็ได้ คันฝนตกมานี่ โอ้ย คือสิงามคักยังว่า ฝนตกมาใส่เทื่อเดียวเนาะ บางหั่น สัดขึ้น อ้อยก็ได้ เดี๋ยวนี้ยังบ่ทันมาตกใส่จักเทื่ออยู่ มีแต่เปิดน้ำใส่พี่น้อง เปิดน้ำใส่ คันมาเปิดน้ำใส่ก็ เบิ่งดู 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 ตาบุญละมาน พุ้น โอ้ เป็นตาลำใหญ่อยู่พี่น้อง เบิ่งดู เป็นตาลำใหญ่อยู่ พุ้น มาเคลียร์ๆ ก็พอมาเคลียร์ๆ นี่เดี๋ยวนี้ พุ้น หม่องนี้นี่ โอ้ย เก็บเอาไปสามกะต่าน้อยพี่น้อง บ่แม่นต่าใหญ่กะ เพียงสามต่าเด้พี่น้อง ก่อนก็ยังอีกอยู่ พุ้น ยังอีกอยู่ เบิ่งหน่อไม้แดงเด้อพี่น้อง พุ้นน่ะ พุ้น หน่อไม้แดงพี่น้อง เออ โอ้ หน่อไม้แดงว่าซั่น โอ้ ย ข่อยสะมางึดข่อยแท้ เห็นอยู่นั่งว่าหน่อไม้แดงอยู่ อ้อยแดงพี่น้อง อ้อยแดง อ้อยแดงปังคักๆ เด้อ โอ้ย หน่อไม้แดง หน่อไม้แดง อ้อยแดง อ้อยแดงพี่น้อง เว้าผิด พุ้นน่ะ โอ้ย หลงหน้าหลงหลังพี่น้องเอ้ย เห็นอยู่ก็ยังว่าอันนั่นอยู่ พุ้นพี่น้อง เบิ่งดู โอ้ย ป่าอ้อยงามขนาดพี่น้อง ปีหน้านี่ได้อยู่ดอกพี่น้อง ปีหน้าบ่ได้ซื้อ เอาของเจ้าของ ก็สิได้ซื้อแต่ขวดนะพี่น้อง ก็สิ โอ้ย คาย คาย เอา สิได้เก็บบักเขือแคไปตำก่อนเด้อพี่น้อง บัดนี้ พุ้นน่ะ บักเขือแคก็บ่ได้ซื้อพี่น้องเอ้ย จะมันดีให้ ขอบคุณทุกๆ การรับชมด้วยค่ะ พ้อกันคลิปหน้าเนาะค่ะเนาะ